สวัสดีครับ สวัสดีครับ สวัสดีพี่น้องสู่คู่สู่คนครับ มื้อนี้ช่องฮักนกแชนแนลครับ พาพี่พาน้องมากินต้มกบพี่น้อง เบิ่ง ต้มใส่อันอิหยังก่อนนะ พ่อดำลืมแล้วระเบ้อ หน่อไม้ส้มครับ โอ้ โตพอดีคำครับ ต้มกบนา เบิ่งพี่น้อง ขาโอะใหญ่ๆ แล้วก็มีป่นมานำครับ ป่นแบบเต็มถ้วยเลยพี่น้อง ป่นใส่กับหน่อไม้ส้ม แล้วก็มีหน่อไม้ไล่ครับ มาเฮ็ดมากับมาแกม แล้วก็มีหมากกระถินน้อยพี่น้อง เบิ่ง พอดีเป็นตาแซ่บเลย ไป บ่หลายยายห่างครับ ใส่กับข้าวฮ้อนๆ มื้อนี้ อุ้ย ระเบ้อ เบิ่ง เบิ่ง เบิ่งมันอายขึ้นพี่น้อง ข้าวกับข้าวงาม หอม อ่ะ เที่ยว โอ้โห มา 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 นั่น เชื่อบ่พี่น้อง บัดนี้ ว่าข้าวฮ้อน เอ้า ปิดไว้นำมันจั่งฮ้อน ลงมือเลยระเบ้อ อุ้ย ป่นกบแล้วมื้อนี้ แซ่บๆ ครับ ผู้เพิ่นบ่กินเนาะ ต้องขอโทษขออภัย แต่ว่าทางนี้แซ่บครับ ตุ้ยเอาคำใหญ่ๆ เด้อระเบ้อ แม่นกเป็นผู้ป่นให้พี่น้อง รสชาติหายเลย แซ่บบ่ ใส่ทั้งขาเอ้ยมัน ระเบ้อเอาผู้ละอันเฮา โอ้ย โอ้ย ยังไงครับ กระดูกจะแข็งแล้วครับ แต่ว่าป่นมื้อนี้บ่ได้ใส่ดูก เลือกเอาแต่เนื้อกบ ลุกเลยระเบ้อ แซ่บๆ บ้านเฮาครับ เบิ่ง คำเพื่อพี่เพื่อน้องเฮา ดูกบ๊ายบาย เบิ่งแล้วผักกระถินน้อย กินกับตำบักหุ่งแฮงแซ่บเพิ่นนี่ อันนี้ยิ่งแซ่บ อันใดแซ่บ จัดให้พี่น้องทั้งเบิ่งเลยระเบ้อ แต่ว่านี่แซ่บกว่า ลอง ต้มใส่ผักขะแยงอ่อนครับ บ่แม่นหน่อไม้ส้มบ่ บ่แม่นหน่อไม้ส้มบ่ ผักขะแยงอ่อนก็ใส่เบิ่ง ใส่ทั้งลูกโดดเลยพี่น้อง มีสองอย่างก็คือกบกับกบ แม่นบ่ มันแซ่บหรือว่าหิวข้าวระเบ้อ หิวข้าว ก็แซ่บ แม่น เขาจะไม่ได้กินข้าวไหม เอาข้าวอีกบ่ เอาข้าวอีกบ่ หนังกบพี่น้อง หนังกบกะ กันว่ามัน กบหน้ามันเหรอครับ ยามนี้ กลาง ยุบปน มึง สะใจดีครับ อย่าเอาน้ำมันไปเด้อ อย่าเอาน้ำไปเด้อ โอ้ย จิ้ม ระเบ้อย่านเบิดปลา แม่นบ่ ย่านน้ำมันเบิด น้ำเบิดก็ตักเอาอยู่ลุ่มนี่เด้อ เข้ากันอำลำ หน่อไม้นวล หน่อไม้น้อย เพิ่นอ่างหน่อไม้อยู่หั่นแล้วก็สิกินป่นกบเพิ่นเบิด มึง ตุ้ยขึ้นมาติดดีขนาด นึกว่าสิคือกัน ไปแล้วเด้อ ยัง เอาตูดเข้ามาครับ เบิ่ง เต็มคำ เอาเบิดแล้ว เอาเบิด เอาเบิด อิ่มบ่ ยัง ขอข้าว ขอข้าว เป็นไดพี่น้อง สั่งแซ่บ เพิ่นอยากให้กิน อยากลอง ให้ลองเบิ่งอยู่ครับ กบนา ว่ามันแซ่บส่ำใด ไว้นี่บ่ ลองนี่เนาะ มันฮ้อน พ่อดำบอกอยู่ครับว่ามันฮ้อน โอ้ ลวกมือเรียบร้อย โตพอดีส่ำๆ อยู่ เห็นบ่ โอ้ มันนี่แซ่บครับ เอาบ่ เอาอีกบ่ ลองเบิ่งบ่ อ่ะ ลองบ่ ลอง เดี๋ยวเอาให้นะ เอาอีกเลย ปันกันเนี่ยเนาะ โอ้ย ข้าวกะฮ้อน ป่นกะเผ็ดบาดนี่ ทั้งแซ่บ ยุบอีกก่อน โอ้ จวดอยู่เด้อครับนี่ เนื้อเบิดเด้อ ก็มีแรงกัดหลายแฮง ก็ได้ เบิดปลาระเบิดละบาดนี่ ระเบิดได้ พี่ หอมหน่อไม้ส้มกับพ่อปันกัน เบิ่ง สดอีกจักบาดเนี่ย หน่อไม้ใหญ่ โอ้ เบิ่ง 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 โต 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 ป่นกบครับ ป่นกบ เบิ่งหน่อไม้ บังใหญ่แฮง เฮ้ย ต้มมันก็แซ่บนะหนึ่งครับ ตับมัน ตับมันขนาด เอ้า ตับมัน ไผ เบื่ออยากบ่ มึง ตับมัน ขอดำให้ นี่ ตับใหญ่ๆ เลยครับเบิ่ง เห็นบ่ มากิน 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 บ่ บ่ ทำเอาพ่อดำก็สิกินขาอุ้ยมัน บ่แม่นเว้าพี่น้อง บ่ว่าสิปิ้งหรืออิหยังครับ แซ่บกว่าหมู่ ตะเว็นยังบ่ทันตกดินครับ กำลังสิตกดิน อุ้ย เขา แต่ว่าเขา แล้วก็ แล้วก็ ได้ เอาว่า กบปีนี้ครับ บ่ทันเหนียวปานใด มัน ตุ๋ยมันกันนะ เอา กระจุงแต่น้ำมันดอก ใครเคยกินป่นกบ คอมเมนต์มาให้เด้อพี่น้องเด้อ ว่ามันแซ่บบ่ กันว่าแซ่บ คอมเมนต์หนึ่ง น้องกันคอมเมนต์มาแล้ว น้องกันว่าแซ่บครับ ทั้งตุ๋ยทั้งสด พริกแดงสะใจเลย หน่อไม้กันว่าสะใจกว่า คำสุดท้ายที่อิ่มแล้ว อิ่มคือกัน แดดก็มาไล่พอดี บิ่งพริกเบิด คำสุดท้ายท้ายสุดครับ ขอปั่นหน่อย ปั่นหน่อย อิ่มแล้วได้ ปั่นหน่อย ปั่นหน่อย ขอบคุณ แบบนี้ เอาไม่ได้กัน หั่นเดา จักแซ่บบ่แซ่บ พี่น้องเบิ่งเอาครับ ต้มหน่อไม้ก็จนอยากเบิด ป่นกบกะเหลือน้อยหนึ่งพี่น้อง เหลือพอได้ระเบิดได้จ้ำ เอ้า พี่น้องท่านใดผู้เพิ่นบ่กินครับ ต้องขอโทษขออภัยไว้ก่อน แต่คำผู้ใดกินครับ เมนูป่นกบ แซ่บบ่แซ่บ ให้พี่น้องใต้คอมเมนต์พ่อดำมาเด้อครับเด้อ สำหรับมื้อนี้ครับ ขอให้พี่น้องเฮามีแต่ความสุขความเจริญครับ คิดสิ่งใดหวังสิ่งใด สมความมุ่งมาดปรารถนาครับ ร่ำๆ รวยๆ ถูกหวยรวยเบอร์ครับ สำหรับคลิปนี้ขอขอบคุณครับ